দলত্তুন আরেক দলর মইধ্যে যোগ দিত ফারিবা দে। শান্তি হদিন হনদিন ফাইতা নয়। যদি শান্তি ফাইতো চ, ফথম যেদিন আইস্যিলা, এদিন যেভাবে হাইন্দিলা, আবার বুড়া হালো চোগর ফানি ফেলাইবল্লা বুলি চেষ্টা গরো গই, হাঁদিবল্লা এক্কান মন মানসিকতা তৈরি গরো গই। রোডর মইধ্যেও দেহা যাদ্দে তুঁই আঁসর, গাড়ির মইধ্যেও দেহা যাদ্দে তুঁই আঁসর, বাড়ির মইধ্যেও দেহা যাদ্দে আঁসানি, ফোয়ারিগার সামনে বইস্যো দে এডেও দেহা যাদ্দে আঁসানি, ছবি এক্কান মারি মোবাইলত দঅ দে এডেও দেহা যাদ্দে গালি ইয়ান 3 কিলোমিটার এরাই রাইক্যো, এগজা আঁসানি। তুঁই যদি এগজা আঁসাত থাহো দে, হাঁদিবা হঁত্তে? হাঁদানি যেতদিন ফইয্যন্ত আবার চালু ন গরিবা। অ বন্দা, তুঁই এক্কা গরি তোঁয়ার শুরুর জীবন উজু চঅ চাই, এডে যাইয়েরে চঅ, তোঁয়াত্তুন হনঅ ডিগ্রি ন আছিল, ভাষা ন আছিল, কুজিন ন জাইনতা, কিচ্ছু ন জাইনতা দে এই অবস্থাত তোঁয়ার মা এবং বাফরে তোঁয়ার ফাগল বানাই দি, তোঁয়ার সমস্ত প্রয়োজন মা বাফর মাধ্যমে আঁই আল্লায় ফুরা গইর্গি নে ন গরি হঅ চাই? ফুরা গইর্গে নে ন গরে আল্লায়? ফোয়ায় হনদিন খুইজ্যে নে, মুখে খুইজ্যে নে? ন খুঁজে। হাঁদনর সাথে সাথে বাফর মাথায় বন ন ধরে, ফোয়া কিয়ল্লা হাঁদের, মার দিলে বন ন ধরে, ফোয়া কিয়ল্লা হাঁদের। ইন বেগ্গিন আমি আল্লায় মুহাব্বত সৃষ্টি গরি দিয়ি দে তোঁয়ার হাঁদানির হারনে। অ বন্দা, ইয়া যত বড় অইয়ো, হাঁদিতে শরম কা লাগের হঅ চাই? ইয়া হাঁদিলে এমিক্কা যাগই। হদ্দে কিরে, তুই কিয়া গেইয়স গই? হদ্দে আঁত্তু হাঁদানি আইস্যে তো, শরম লাগে। কিয়া? হাঁদানি ইবা শরমর হাম নাকি? এই যুবক, শুধু দুই ফুটা ফানি, চোগর ফানি ফেলার, দুই ফুটা চোগর ফানি। হাদিস শরীফত আছে দে, কতরাতান, দুই ফুটা চোগর ফানিয়ে 3000 বছর জ্বলাইয়ে দে জাহান্নামর আগুন আল্লাহ হারাম গরি দিবো। শুধু দুই ফুটা চোগর ফানি। আজিয়া আঁরা, এক সময় ওয়াজ মাহফিলত মানুষ আইতো দে, জীবনর গুনাহ ইনর হতা ইয়াদ গরি এক্কা হাঁদিবো। ইয়া হদ্দে না, হিন কি হবর, আঁসর, নু, তই এক্কা আঁসাই যানা ফরিবো। আঁসিবল্লা জাগা ন ফাদ্দে, রেলর ভিতরত বই আঁসি গেছি না, হনে মানা গরে না? বছরে একখান ঘন্টা, দুইয়ান ঘন্টা নিজর ফরিবর্তনল্লা মাহফিলত আইয়্যো দে। এডে কিয়ল্লা আঁসর? এডে হাঁদা ফরিবো দে না, হাঁদানি শিকা ফরিবো। এই যুবক, দিনর মুজাহিদ যেতক্ষণ ফইয্যন্ত রাইতর হাঁদানিরে ধরি ন রাইবো, দিনর মইধ্যে জিহাদ গরি হনদিন বেইমানর সামনে জয়যুক্ত অইত ন ফারিবো। ইয়ান অইলদে উসুল। সাহাবায়ে কেরাম অল জয় লাভ গইর্গে দে কিয়ল্লা? ইতারা যে হনঅ যুদ্ধর আগদি রাতিয়া হাইন্দে। রাতিয়া? আর আঁরা এডে তো মসইত হালি। এতল্লা মিছিল উগ্গুয়া গরি আইয়েরে মুখে স্লোগান দিয়ে দে কি, ইহুদিবাদ, আর একজনে হদ্দে নিপাত যাক, একজনে হদ্দে খ্রিস্টানদের গালে গালে, আর একজনে হদ্দে জুতা মারো তালে তালে। ইন তিন মিছিল টিছিল গরি ঘরত আই, এবার চ্যানেল ছাড়ি দিয়ে দে ইহুদি খ্রিস্টানে যিবা চালাইবে। এতল্লা ইতারা আঁরারে দেইলে আঁসে, কিরে ওডা, তুই এহন নয় স্লোগান দিয়স যে আঁই নিপাত যাইবল্লাই, ইয়া শুনছো না, আঁর একা বুকত লই বই থাইক্কস। আঁসে। ন অইবো কিয়া? তই রাতিয়া হাঁদা ফরিবো। আগদি চোগর ফানি ফেলো। সামান, আসবাব, মাইধ্যম বেশি ন লাইবো। মুসলমান অইয়্যে দে এমন জাতি, বিজয়ী জাতি, মুসলমান অইয়্যে দে এমন জাতি, সংখ্যায় হম অইলেও, সামান, অস্ত্র শস্ত্র হম থাহিলেও, ইমানদারর ভরসা অইয়্যে দে হার উঅর? বেগ্গুনে ন হঅর কা? ইমানদারর ভরসা আল্লার উঅর নাকি নোবেল প্রাপ্তর উঅর? ন মাতর কা? সমন্বয়কর উঅর, স্টুডেন্ট পাওয়ারর উপর, রাজনৈতিক দলের উপর? না, না, না। ওয়া আলা রাব্বিহিম ইয়াতাওয়াক্কালুন। ইমানদারর ভরসা অইয়্যে দে কেবলমাত্র হার উঅর? বদরর যুদ্ধ তো অনসন, মুসলমান মাত্র 313। মুসলমান? কাফের অইয়্যে দে 1000-অর ঊর্ধ্বে। মুসলমানত্তুন হাতিয়ার আছিল দে কি, মাআহুম ফুরসান, ঘুড়া হউয়া? এসব অডো অন্য দেখো। দুয়া। ওয়া সামানিয়াতু সুয়ুফ, তলোয়ার হউয়ান? দুয়া ঘুড়া যদি 313 জনরে ভাগ গরি দিলে জনর ভাগত হউয়া ফরিবো? আস্তাউয়ান তলোয়ার যদি 313 জনরে ভাগ গরি দে, জনর ভাগত হউয়ান ফরিবো? মুসলমান যারা আছে, ইতারা মাত্র আস্তাউয়ান তলোয়ার লই, দুয়া ঘুড়া লই, আল্লার পয়গম্বররে যুদ্ধর কমান্ডার বানাই, আল্লার হুকুমে যেত্তে বদরর মাঠত আইগিয়ই, কাফের অল বেগ্গুন খুশি অইয়্যে, মুসলমান মাত্র 313 জন, সামান তামানও নাই, ঘুড়া আছে দে বলে দুয়া, আঁডি আঁডি আইস্যে দে বেগ্গুন হরান অই গিয়ই, তলোয়ার আছে দে আস্তাউয়ান, আঁরাত্তু মানুষর অভাব নাই, তলোয়ারর অভাব নাই, ঘুড়ার অভাব নাই, আজিয়া মুসলমান বেগ্গুনরে সমূলে বিনাশ গরি দিয়ুম। কাফের অল বেগ্গুন খুশি অইয়্যে, ইতারা যেক্কানদি অবস্থান গরের, আল্লার পয়গম্বর বদরর মাঠত আইয়েরে সর্বপ্রথম কি হাম গইর্গে হইত ফারনি? যিয়ান এহন আঁরাত্তুন বিদায় লই গিয়ই, যিয়ান এহন আঁরা হনো গুরুত্ব ন দি, ইয়ান অইয়্যে দে কি, আল্লার পয়গম্বরে দুই রাকাত নামাজ ফরি, আল্লার হাঁছে সিজদাত ফরিয়েরে হাঁদের, পরওয়ারদেগারে আলম, আঁরা মাত্র 313 জন, অনর হুকুমে বদরর মাঠত আইগেলাম মুই। ও আল্লাহ, দুনিয়ার মইধ্যে অনর নাম লইন্যা, অনরে মানইন্যা, এই আঁরা 313 জন বাদে আর হনিকিয়া নাই। ও আল্লাহ, অনত্তুন নাম লইন্যার হনো প্রয়োজন নাই। কিন্তু আঁরা 313 জন মুসলমান, আঁরা দুনিয়াত যতদিন থাইক্যুম, অনর নাম্মান লইয়েরে তাইবল্লাই চাইদ্দে, সুবহানাল্লাহ। মুসলমান বাঁচিবো দে হার নাম লই? এই মুসলমানর টার্গেট অওয়া ফরিবো দে ইয়ান। কিয়র তন্ত্র মন্ত্র দলমল ইন বাদ দে। ফাফিররু ইলাল্লাহ। আল্লাহ হুজুর সব। আল্লার পয়গম্বর দোয়া গরের, ও আল্লাহ, আঁরারে সাহাইয্য গরন। আল্লায় সাহাইয্য কেনগরি গইর্গে চঅ? ফেরেশতা তো ফাটাইয়্যে, এক আয়াতে হঅদ্দে বিসালাসাতি আলাফিন, 3000 ফেরেশতা ফাটাইয়্যে, আর এক আয়াতে হঅদ্দে বিখামসাতি আলাফিন, 5000 ফেরেশতা ফাটাইয়্যে। তার চাইয়ো বড় সহযোগিতা কি হইত ফারনি? মুসলমান অল যিন্দি থিয়াইয়্যে, ইন আছিল দে বালু জাগা, কাফের অল থিয়াইয়্যে they in অইয়্যে দে মইনা মেডি। আল্লায় ফইলা আল্লার নবীর দোয়া কবুল গরিয়েরে সাহাইয্য গরেদ্দে, আসমানত্তুন বৃষ্টি বর্ষণ গরিয়ে। সুবহানাল্লাহ হঅ না। ঝড় যেত্তে দিয়্যে, বালু জাগা কি অই গিয়ই? ইনো মলইত্তু হওয়া ফরিবো না? এ হঅ না, কি অই গিয়ই? মইনা মেডি এন বিরবির অইয়্যে দে। কাফের অল উগ্গুয়া থিয়াই ন ফারে। তলোয়ার লইয়েরে এন গরি মাইত্তো চাইতে মত্ত সরসরা হাইয়েরে। এনে গুরা থাইতো আঁরাতে ওই বিলত টিলত যাইয়েরে এডে ফুডর মইধ্যে সরসরা হাইতাম। এনে এক মিক্কা দি ফইল্লে, অরত দিলে আর মিক্কা যাগই, কার ন হঅ? ইয়ো কাফের অল মইনা মেডির ইন দিবো, ঝড় যেত্তে ফইর্গে বিরবির গরি গিয়ে। মাইত্তো চাইতে মত্তর সরসরা হাইয়েরে মুসলমান এডে, মুসলমান তো লড়া ন ফারে। তলোয়ার আস্তাউয়ান ন, দুইয়ান অইলে অইছে। এনে এক্কান ইয়ান লই লইয়েরে গফর গফর হাডের দে শুধু। সাহাইয্য হার? আল্লাহ যিবা এত্তে সাহাইয্য গইর্গে, শক্তি পাওয়ার এক্কা হমি আইস্যে আল্লার? নাকি এখনো আছে? তবে আঁরা কা মারি হাইর 250 কোটি মুসলমান? কারণ কি? হঅদ্দে আঁরা এখনো ফইয্যন্ত 313 জন বদরি সাহাবির মতো ইমানদার অইত ন ফারি। আজিয়ো যদি 313 জন বদরি সাহাবির মতো ইমানদার থাহ, হঅদ্দে আল্লায় দেইবা, তুঁয়ারাল্লাইও আসমানত্তুন কাতারে কাতারে, সফে সফে, লাইনে লাইনে ফেরেশতা ফাটাইবো। সুবহানাল্লাহ। فضائے بدر پیدا کر فرشتے تیری نصرت کو، فضائے بدر پیدا کر فرشتے تیری نصرت کو، اتر سکتے ہیں گردوں سے قطار اندر قطار اب بھی، اتر سکتے ہیں گردوں سے قطار اندر قطار اب بھی۔ سبق پھر پڑھ صداقت کا، عدالت کا، امانت کا، لیا جائے گا تجھ سے کام یہ دنیا کی امامت کا، لیا جائے گا تجھ سے کام یہ دنیا کی امامت کا۔ আঁরা তো এহন এন দুর্বল জাতি পরিণত অইয়্যি। অ ভাই, হারে হইবা? বেঈমান কাফের অলে আঁরে ফিছাই চাই মারের, আঁই গুজরির। সাংবাদিক আইয়েরে রিপোর্ট গরের দে, হদে তুঁই এনগরি গুজরর দে শব্দ দূষণর, ন গুজর কিয়? কিরে তুই আঁই গুজরর দিয়ান দেইক্কস, আঁর ফিট ফাড়ি ফেলার দিয়ান ন দেহর? হদে না। ইয়ে মুসলমান জাতি ইবা অইদে গিয়ে দে। আঁর সামনে আঁর নবীরে সন্ত্রাসী ডাহের দে, আঁই হনো কিছু গরি ন ফারির, আঁই চাই দেক্কি। আঁর সামনে আঁর নবীরে নারী লোভী হঅর দে, আঁই কিছু গরি ন ফারির। আঁর সামনে আজওয়াজে মুতাহহারাত, আঁরার আম্মাজান, নবীর ইস্তিরি অলর চরিত্র লইয়েরে হতা হঅর দে, আঁই কিছু গরি ন ফারির। আঁর সামনে আদালত চত্বরর মইধ্যে নিয়ায় অইন্যায় ফায়সালা অয় দেইল্লা এক্কান চত্বরত, আরো চট্টগ্রাম যিয়ানর পূর্ব নাম অইলদে ইসলামাবাদ। আঁর ভাই আলিফরে প্রকাশ্য দিনর দুফরিয়া জরাই দিল দে, আঁই ফেসবুকত লেহালেহি বাদে আর কিছু গরি ন ফাইল্লাম। হারন কি? আগদে হারন্নান তুয়াইয়েরে বাইর গরো। আঁই আজিয়া এত নিকৃষ্ট জাতি এক্কা পরিণত অইলাম। আঁই তো এন উগ্গা নবীর উম্মত, যেই নবী 313 জন লইয়েরে বদরর মাঢত গেইয়ে দে, 1000 সশস্ত্র কাফের বাহিনীর বিরুদ্ধে জয়যুক্ত অইয়ে। আজিয়া 250 কোটি মুসলমান, অনেক মুসলিম কান্ট্রি আছে দে, বিগত জাতিসংঘর অধিবেশনত বউত মুসলিম শাসক ফিলিস্তিনর পক্ষে উগ্গা ভোট দিবাল্লা সাহস ন গরে, হদ্দে নাউজুবিল্লাহ। কিয়া, হারন কি? আঁই কিছু হইলে মত্তর তামাম পৃথিবী তুলপার অই যাগই। চাই যে হাম্মান তারা গরিয়ে, ইয়ান যদি আজিয়া হনো উগ্গা মুসলমানে গইত্তো, এতদিনে মুসলমানর 14 গুষ্টি জঙ্গি, 18 গুষ্টি সন্ত্রাসী, ইন বেগ্গিন হইতো নে ন হইতো? ইয়াকা দুনিয়ার সমস্ত বামপন্থী মিডিয়া বেগ্গুন চুপ। ও মানবাধিকার কমিশন, ও জাতিসংঘ নামক জাতে জাতে মেশিন, আজিয়া কেন ন মাতি থাইক্কস হঅ চাই? এত বড় এক্কান অইন্যায় সংগঠিত অনর ফরও আঁই কিছু হইলেও বলে দোষ। ইন বলে হা হই ন ফারে। হদিন কে হওয়া ফারে? হনে হদ্দে? মুসলমানর ঘরত বইয়েরে হদ্দে মুনাফেক অলে। কেন ইনকে হওয়া ফারে মানে? কি হইতো? ہم آہ بھی کرتے ہیں تو ہو جاتے ہیں بدنام، ہم آہ بھی کرتے ہیں تو ہو جاتے ہیں بدنام، وہ ذبح بھی کر دیتے ہیں ہوتے نہیں چرچا، وہ قتل بھی کر دیتے ہیں ہوتے نہیں چرچا۔ اے قوم مسلمان خبردار خبردار، یہ وقت نہ غفلت کا ہے ہوشیار ہو ہوشیار، یہ وقت نہ غفلت کا ہے ہوشیار ہو ہوشیار۔ بازو تیرا توحید کی قوت سے قوی ہے، بازو تیرا توحید کی قوت سے قوی ہے، اسلام تیرا دیس ہے تو مصطفوی ہے، اسلام تیرا دیس ہے تو مصطفوی ہے۔ اے خاصۂ خاصان رسل وقت دعا ہے، امت پہ تیرے آ کے عجب وقت پڑا ہے۔ تو مرد مسلمان ہے، تو مرد مسلمان، ایک ہاتھ میں تلوار ہو، ایک ہاتھ میں قرآن، ایک ہاتھ میں تلوار ہو، ایک ہاتھ میں قرآن۔ دنیا کو ہے اس مہدی برحق کی ضرورت، ہو جس کی نگاہ زلزلۂ عالم افکار، ہو جس کی نگاہ زلزلۂ عالم افکار۔ হারন কি? আঁই এন গইল্লাম জাতি ইবা? হারন অইলদে দুইয়ান। ইয়ান আঁর হতা ন, 1500 বছর আগে রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হাদিস শরীফত ভবিষ্যৎবাণী গইজ্জে। قال رسول الله صلى الله عليه وسلم: يوشك الأمم أن تداعى عليكم كما تداعى الأكلة إلى قصعتها. فقال قائل: ومن قلة نحن يومئذ؟ قال: لا، بل أنتم يومئذ كثير، ولكنكم غثاء كغثاء السيل، ولينزعن الله من صدور عدوكم المهابة منكم، وليقذفن في قلوبكم الوهن. قالوا: ما الوهن يا رسول الله؟ قال: حب الدنيا وكراهية الموت. আল্লাহর পয়গম্বরর এই হাদিস ইবার মইধ্যে সারা বিশ্বর মুসলিম জাতি লাঞ্ছিত, অপদস্থ, নির্যাতিত অনর দুইয়ান হারন বয়ান গরি। এক্কান হইয়্যে দে হুব্বুদ দুনিয়া, এই জাতির রগে রেশায়, এই মুসলমানর রগে রেশায় দুনিয়ার মহব্বত ঢুকি যাইবো, ক্ষমতার মহব্বত ঢুকি যাইবো, ক্ষমতার লাই বলি মা সাম্মা আফন ভাইয়রে হত্যা গরিবো। আফন ভাইয়রে হত্যা গরিবো। আরেক্কান, ওয়া কারাহিয়াতুল মউত। মউতরে এন ডরা ডরাইবো দে। আজিয়া ইয়া কোরআন শরীফত ফরাই দিয়ে, ফাজাহিদু, ও মুসলমান অল, জিহাদি জজবা লইয়েরে অগ্রসর অ। আইনামা তাকুনু ইউদরিককুমুল মউত, ওয়ালাউ কুনতুম ফি বুরুজিন আও হুসুনিন মুশাইয়াদা। যেডে তাইবা তাহ, যেদ্দুর গোপনীয়তা রক্ষা গরিবা গর, মিত্যু যিয়ান আছে ইয়ান তোঁয়ারে যাইয়েরে ধরিবো, মিত্যুত্তু বাঁচি ন ফারিবা। এই দুই হারন, দুনিয়ার মহব্বত, মিত্যুর ভয়। মুসলমানর কলবে কলবে, অন্তরে অন্তরে ইন বই যাইবোই, এতাল্লাই হদ্দে এত এই যে আফগানরে মারের দে, আঁই কিয়ল্লাই শুনি শুনি ইন মাতির তক গই। হ, তুই কিছু হ না? হ না, না। ইত্তারে আঁই হইলে, আতিক্কে যদি আঁর এডেও গণতন্ত্র ঢুকাইয়েরে রাজতন্ত্র তুলি দিলে, তার ক্ষমতা ন যারগই নে, হুব্বুদ দুনিয়া। আবার এডে মারের দে অস্ত্র দে বোমা উন যদি আতিক্কে এডে মারি দিলে, আঁই মরি ন যাইরগই নে, ওয়া কারাহিয়াতুল মউত। 1500 বছর পূর্বে রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ভবিষ্যৎবাণী গইজ্জে। যা গতি গরিবো ভাই, সন্দেহ আছে না? থাইত ফারিবো না? মাঝে মধ্যে কবরস্থানত গেলে ইয়ে না, গরগরাই ন যাইয়ো, চাইয়ো না। গনি গনি চাইয়ো। মিত্যু সন, জন্ম সন লেহা তাইলে চাইয়ো। হ বছরর মেডির তলে। হনো দেহা দেখা গরি হনো উগ্গা মেডির দলা লইরগে না? লইরগে না? কিয়া? বল নাই? আর উঅরদি লেই দিয়ে দে না রে। বিশিষ্ট বীর মুক্তিযোদ্ধা, লড়াকু সৈনিক। ইন বলে ফেরেশতা অলে দেইলে আঁসে। লড়াকু সৈনিক করে, আরে লেডি দেখিয়ে। ইন কি লেখা দে? আরে সৈনিক সাহেব নাকি? ফেরেশতা যদি আধা আধা বোঁয়ারা দুনুমো দিলে, মাইরর ফেরেশতা উগ্গা আছে দে বলে, ইবা চোগেও ন দেহে, হানেও ন হুনে। তাইলে রক্ত হদিন ফরে তুই চোগে ন দেহে, ইন ন চাইবো। তুই গুজরর দে মারে বাপরে হইরে, ইন হনো হুনতো ন। এ দিয়াত থাইবো দে, এত হডে যাবি। আফাহাসিবতুম, ও বন্দা, আঁই খুব মহব্বত গরি তোঁয়ারে বানাইয়্যি, তুঁই এন মনে ন গরিয়ো টার্গেট বিহীন উদ্দেশ্য ছাড়া অনর্থক খেলাধুলা হাই হাই সময় হাডাইবাল্লাই। মোবাইলত গেম খেলি খেলি এরে হায়াত নষ্ট গরিবাল্লাই তোঁয়ারে ফাটাইয়্যি এন মনে ন গরিয়ো। ওয়া আন্নাকুম ইলাইনা লা তুরজাউন। ও বন্দা, আঁই আল্লার হাছে আইয়েরে তোঁয়াত্তুন ফুরা হায়াতর হিসাব দিয়া ফরিবো। বাঁচিত ফাইত্তা নয়। এতল্লা যারে যতদিন হায়াত দিয়ে, ও বন্দা, অনে আল্লাল্লাই যন গই, দেইবান, আল্লার ওয়াদা আছে, তামাম পৃথিবী ইয়ান অনর গোলাম বানাই দিবো। সুবহানাল্লাহ। আল্লার পয়গম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: الدنيا خلقت لكم وأنتم خلقتم للآخرة. ও বন্দা, তোঁয়ারে বানাইয়্যে দে আল্লাল্লাই, আর তামাম দুনিয়া বানাইয়্যে দে তোঁয়াল্লাই। ইন বেগ্গিন হাল্লা বানাইয়্যে দে? আসমানে হাম গরের দে আঁরার। এতল্লা আসমান সাফ অইরগে না হনদিন? ঝাড়ু দিয়া অইরগে না? তুই লক ফাইবে, কি ঝাড়ু দর দে? হ্যাঁ? জমিন আজ পর্যন্ত হনদিন হবর ফাইয়্যো না? টেকসই অইয়্যে বুলি জমিনে? সূর্য ফত্তিদিন নিয়মিত উডিবাল্লাই দরখাস্ত দিলা না হনদিন? ও সূর্য, এ মাসর মধ্যে এক্কা হারা হারা উইট্টো, বুইজ্জো না? হ্যাঁ, হই দিয়ো না? আল্লাহ। আল্লাহ দিন বেগ্গিন তোঁয়াল্লা হামত লাগাই দিয়ে দে না? قل أرأيتم إن جعل الله عليكم الليل سرمدا إلى يوم القيامة من إله غير الله يأتيكم بضياء أفلا تسمعون. আল্লাহ হদ্দে, বন্দা, এই যে রাইত অইয়্যে, রাইতর 10:30টা ফারাই গিয়ে, 10:35 অইয়্যে, প্রধান মুফাসসির সাবরে লই আইয়্যন। এই যে রাইত অইয়্যে, ন বুঝিলে? ইবা যদি এদ্দুরর মধ্যে রাইত থাই যাগই, আর দিন নঅর, আঁধার। তখন হুজুররে ডাই যদি হন, "হুজুর, এক্কা দিন গইত্তারা নি চান?" হুজুর, দিন আঁই ন ফাইজ্জুম। আঁইও ন ফাইজ্জুম, তো কেন গরিবা? হদে জেলা আমিররে হবর দঅ, রাজনৈতিক দল বেগ্গুন একত্রিত গইল্যা, police, RAB, BDR যত বাহিনী আছে, বেগ্গুনরে একত্রিত গরি কক্সবাজার সমুদ্র সৈকতর এডে যাইয়েরে বেগ্গুন এক্কু ফোঁয়ারে ফায়ার গরো। এই সূর্য উদিত হতে হবে, 1 ঘন্টার মধ্যে উদিত না হলে ফায়ার করতে বাধ্য হব। দুনিয়ার গুলি বেগ্গুন ফুরাই ফেলাইত ফারিবা, সূর্য তুলিত ফারিবা না হঅ চাই। ইয়ানরে আল্লাহ হদ্দে রে বন্দা, সূর্য হনোদিন তোর হতায় উইট্যো নয়, সূর্য ইন বেগ্গিন আঁই তোর খেদমতল্লা হামত লাগাই দিয়ি দে নয় নে? এতল্লা আল্লাহ হদ্দে, অ বন্দা, তোঁয়ারে বানাইয়ি দে আঁল্লাই, আর তামাম পৃথিবী বানাইয়ি দে তোঁয়ার খেদমত গরিবাল্লাই। সুবহানাল্লাহ। یہ زمیں میرے لیے، یہ آسماں میرے لیے، اور ہے مصروف خدمت کل جہاں میرے لیے، اور ہے مصروف خدمت کل جہاں میرے لیے۔ برگ و بر میرے لیے ہے، ہر ثمر میرے لیے، ہر چمن میرے لیے، ہر گلستاں میرے لیے۔ ایک میری دم سے ہے اس بزم عالم کا فروغ، وقت خدمت ہے یہ سب کون و مکاں میرے لیے۔ حرکت افلاک، انجم، دور شمسی کا نظام، چل رہا ہے دیر سے یہ کارواں میرے لیے۔ کیوں نہ ہو روز ازل سے ہو چکی تقسیم کار، میں ہوں مالک کے لیے اور کل جہاں میرے لیے۔ আল্লাহ হদ্দে, বন্দা, আঁই তোঁয়ারারে বানাইয়ি দে আঁর গোলামি গরিবল্লাই, আর তামাম পৃথিবীত যত কিছু আছে, ইন বেগ্গিন বানাইয়ি দে তোঁয়ার খেদমত গরিবল্লাই। এতল্লাই চঅ না, জমিন, আচ্ছা, ইয়ার আগে আরেক্কান হতা হই। সইয়র দানা ধরো নাকি লুয়া ধরো? ইয়ানো মলই তোয়া ফরিবো না, মাথা ন? লুয়া ধরো না? লুয়া ইয়ান আত্তিন দিয়ো দুয়া, মেডির ভিতরে, হতদিন বাদে কারেনর বলে মিনি মিনি গরে। আর মুরব্বিয়ে হদ্দে ফোয়ারে, কিরোসিনর বলে মিনি মিনি কা গরে? তো মেকানিকরে দেহাইয়া হদ্দে আত্তিন দুর্বল অইয়ে। কি দুর্বল অইয়ে দে? আত্তিন দুর্বল অইয়ে মানে, ওই লুয়া ইয়ান মেডিয়ে হাই ফেলাইয়ে দে। লুয়া কি হাই ফেলাইয়ে দে? মেডিয়ে লুয়া হাই ফেলার, অথচ লুয়া শক্ত দে, শক্ত নয়? কিন্তু তুঁই ঘরর ডাহদি সইয়র ডুয়া উগ্গুয়া রুইয়ো দে, সইয়র দানা যুন রুইয়ো, গাছ উডনর ফরে ফাতার ফোঁয়ারে গরি বাজি, সইয়র দানা ইবা উঅরে কা উডি গিয়ই, হাই কে ন ফারে, মেডিত্তু ফুসার লইয়ো নে? ফুসার লইয়ো নে? আমাদো। কিরে ওডা মেডি, তুই তো বেকুব। এত বড় লুয়া, দরো লুয়া ইয়ান হাই ফেলাইত ফাইল্লি। আঁই উগ্গুয়া সইয়র দানা রুই দি ইবা কা ন হালি? ইবা কা ফাতার ফোঁয়ারে উঅরে তুলি দিলি, বুমি গরি দিলি, হই গরি দিলি? হারন কি? মেডিত্তুন আওয়াজ বাইর অইবো, ইন অনে ন ফুনিবান দে। মেডিয়ে কি হইবো দে? মেডিয়ে হইবো দে, আঁরে আল্লায় মানা গরিয়ে দে। এই মেডি, আঁর বন্দায় লুয়া ন হায়, তুই আলাতুল বিসমিল্লাহ ফরন ছাড়া হাই ফেলা গই, আফত্তি নাই। কিন্তু খবরদার, আঁর বন্দায় সঁই হাইবো, সঁইয়র দানা ইবা তোর ভিতরে আমানত হিসাবে দিবো দে। তুই যদি ইবা নষ্ট গরি ফেলস, উঅর মিক্কা যদি চারা ন তুলস, আঁর বন্দায় সঁই কেনগরি হাইবো, আলু কেনগরি হাইবো, বিচি কেনগরি হাইবো? শীতকালে আতিক্কে বর্ষা হালে ঝড় ফইল্লে দুয়া সঁই বিচি ভাঙি হাইতো চাইবো। খবরদার, আঁর বন্দায় হাই they in তল্লাই আঁই হারাম গরি দিলাম। অ বন্দা, তুঁই এই জিনিস্যান লই গবেষণা গইল্লে, আমি আল্লার কুদরতি কদমত সিজদাত ফরন ছাড়া আর হনো উফায় আছে নে হঅ চাই? یہ زمیں میرے لیے، یہ آسماں میرے لیے، اور ہے مصروف خدمت کل جہاں میرے لیے، اور ہے مصروف خدمت کل جہاں میرے لیے۔ তুই চঅ না নইলে, প্রত্যেকখান জিনিসরে বন্দার খেদমতত লাগাই দিয়ে দে। সঁই চিনো না, ডঁর সঁই। দুনো মিক্কা সঁইয়ত আছে, এনে ডঁর সঁইয়তগান বেশ দেহা যায় তল্লাই হদ্দি। বর সঁই ন চিনো নে? এই চঅ। ঘরর মইধ্যে তিন ভাই থাইলে, তিন ভাইয়ল্লাই আলাদা আলাদা তিন রুম গরা ফরে নাকি তিনো ভাই মিলিয়েরে বউ ফুয়োদ্দো লইয়েরে এক রুমত থাহে দে? আলাদা আলাদা গরা ফরে দে না? বউ ফুয়া লইয়েরে তিনো ভাইল্লা রুমত থাইবো নাকি? এইল্লা ফল দুনিয়াত আছে না? হদে তিন ভাইয়ল্লাই আলাদা আলাদা রুম গরা ফরে, আবার প্রত্যেক রুমত আলাদা আলাদা দরজা থাহে। মেইন এক্কান ঘরর মইধ্যে গেইট থাহে। মেইন গেইটদি ঢুকি তিন রুমত্তুন যে হনো রুমত যাইত ফারে। আল্লাহ হদ্দে, অ বন্দা চাইয়া, এক্কান সুঁইচ লইয়েরে তুই যদি গবেষণা গরস, আঁই আল্লার ফরিচয় ফাবি দে চাইয়া, এক্কান সুঁইয়র ভিতরে তিন্নুয়া দানা, তিনুয়া যদি এক ঘরত রাইলে উগ্গুয়াল্লা উগ্গুয়া বাজিয়েরে নষ্ট অই যাইবোই। তিন্নুয়াল্লা তিন্নান আলাদা রুম গরি, তিন্নান গেইট গরি, এক্সট্রা এক্কান মেইন গেইট গরিবি দে তুই ন দেহস নে? বাজারত্তুন লই যাই মত্তর বট্টিনির মইধ্যে রাহিয়েরে সুঁইয়র ফইলা মেইন গেইট খুলি ফেলাই দে মাইয়াফোয়ালে, ইন খিয়াল ন গরস নে? অ বন্দা, এক্কান সুঁই লইয়েরে তুই যদি গবেষণা গরস, আমি আল্লার কুদরতর নিশানা ফাবি, আঁরে ইমান আনন ছাড়া, আঁরে মানি লন ছাড়া তল্লাই আর হনো উফায় ন থাইবো। حرکت افلاک انجم، دور شمسی کا نظام، چل رہا ہے دیر سے یہ کارواں میرے لیے، چل رہا ہے دیر سے یہ کارواں میرے لیے، میرے ہستی میں ہے مضمر ہستی عالم کا راز، ہے یہ سب ایجاد و شور کن فکاں میرے لیے۔ এতল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, এই 1.5 ঘন্টা ফইয্যন্ত হতা বুঝাইতাম চাইলাম দে ইয়ান ইয়া। আল্লাহ হদ্দে, অ বন্দা, আঁই তরে টার্গেট বিহীন উদ্দেশ্য ছাড়া অনর্থক খেলাধুলা হাইয়েরে হায়াত নষ্ট গরিবাল্লা ন ফাটাই। বিশেষ গরি সম্বোধন গরি গেম আঁর সমবয়সী যুবক ভাই অল, অ ভাই, এক্কা গরি গবেষণা গরো, চিন্তা গরি চঅ চাই। আজিয়া রাতিয়া ঘুম যাইবার সতি এক্কান বিষয় মাথাত আনো চাই। অনর ফোঁয়ারে একসাথে ক্লাস 5-অর মইধ্যে হজন আছিল, ক্লাস 8-অর ফরীক্ষা দিল দে হজন আছিল, মেট্রিক ফরীক্ষা দিল দে হজন আছিল, হজন মারা গেইয়ে, হজন হাসপাতালত পঙ্গু অবস্থাত আছে, হজন মারাত্মক রোগে আক্রান্ত অইয়েরে বিছানাত ফরা। আল্লায় অনরে এহনো ফইয্যন্ত সুস্থ রাইক্যে দে। মোবাইলর মইধ্যে free fire game খেলা হাই, জুয়া খেলা হাই, আমলনামারে হালা গরিবাল্লাই নয়, আমলনামা হালা গরি জাহান্নামত যাইবাল্লাই নয়। অ ভাই, সময় থাইতে আল্লার হাঁছে এক্কা গরি তওবা গরো না। আল্লাহ হদ্দে, অ বন্দা, তোর জিন্দেগিত যেদিক্কিন গুনাহ থাইবো তক, আঁই আল্লার হাঁছে শুধু হইতে দেরি অইবো দে, শুধু একবার হঅ, আরবিত হোয়া ন ফরিবো, বাংলা শুদ্ধ ভাষাত হোয়া ন ফরিবো, এনে চিটিঙ্গা ভাষা, মার ভাষা ইবার মইধ্যে এক্কা গরি আল্লারে হঅ না। নির্জনে বইয়েরে হাঁদানি ন আইলে এক্কা গরি হাঁদানির ভান ধরি আল্লারে একবার হঅ না। ও যুবক, একবার অইলেও আল্লারে ডাহো না, হঅ না, পরওয়ারদেগারে আলম, আঁর 30 বছর বয়স অই গিয়ই দে, আঁই একগজা নাফরমানি গরি গরি অনত্তুন বউত দূরে সরি গিয়ি গই আল্লাহ। ও আল্লাহ, আঁই দাইয়েরে অনর হাঁছে আবার আইস্যি দিয়া। ও আল্লাহ, বিগত দিনত যা অইয়ে, আঁই সারেন্ডার গরির, তওবা গরির, আর ন গরিয়ুম। আল্লারে, আঁরে এক্কা মাফ গরি দঅ। আল্লাহ হদ্দে, অ বন্দা, তুই হইতে দেরি অইবো দে, আমি আল্লাহ তোর জিন্দেগির সমস্ত গুনাহ মাফ গরি দিতে দেরি ন গরিয়ুম। সুবহানাল্লাহ। তো শতানে উগ্গুয়া অনরে এডে কুমন্ত্রণা দিবো। হদ্দে এত সরে তওবা গরি ফেলাইলে গুনাহ ইন আবার গরা ফইল্লে কেন গরিবি? ইয়া তওবা গরি ফেলাইলে তুই আবার গরা ফইল্লে, তা আবার গরা ফইল্লে তওবা আবার গরিবি। তো তওবা ভাঙি ফেলাইতাম। একবার নয়, হাজার বার তওবা শিকস্তি বাজা বাজা। আল্লাহ হদ্দে, বন্দা, শুধু একবার নয়, 100 বার নয়, 1000 বার তওবা ভঙ্গ গইল্লেও, অ বন্দা, আবার যদি আঁর হাঁছে আইয়েরে তওবা গরস, একবার ভাঙি ফেলাইয়স, ও আল্লাহ, ইয়ান আর ন গরিগম, হই তওবা গরিগিয়ে, 2 দিন বাদে আবার গরিগিয়ে, তৃতীয় দিনর দিন আবার যদি তওবা গরে, ইবা দুনিয়ার নেতা নয়। কিরে ওডা, তোরে বারবার মানা গরন ফরে, তুই গরস কা, আর মাফ নাই, হবার মাফ গরিগিয়ুম, ইন দুনিয়ার নেতা নয়, ইবা আরহামুর রাহিমিন নয় নে? ইবা হদ্দে, বন্দা, একবার নয়, দুইবার নয়, 1000 বার যদি তুই তওবা ভঙ্গ গরি গিয়স অয়, আঁর হাঁছে 1000 বার মাফ চাইলেও বিনা শর্তে আঁই তোরে মাফ গরি দিয়ুম দে, আঁই আরহামুর রাহিমিন। قل يا عبادي الذين أسرفوا على أنفسهم لا تقنطوا من رحمة الله، لا تقنطوا من رحمة الله، إن الله يغفر الذنوب جميعا، إنه هو الغفور الرحيم. ও যুবক ভাই, বিগত দিনত যা অইয়ে, ইন বেগ্গিন আল্লার হাঁছে মাফ চঅ, আল্লার হাঁছে হঅ, ও আল্লাহ, আর ন গরিগম, আঁরে মাফ গরি দঅ। এন হইতে দেরি অইবো দে, আল্লায় মাফ গরি দিবো। সামনর জীবনানল্লাই এক্কা গরি রুটিন গরো, যেইল্লা এইল্লা হায়াত ন হাডাইবা, যে হনো টাইমত যে হনো হাম ন গরিবা। এক্কান রুটিন গরো গই, সকাল অইতে বিকাল ফইয্যন্ত কি কি হাজ গরিবা, বেশি সময় ইন্টারনেটর মইধ্যে অপব্যবহার ন গরিবা, মোবাইলর মইধ্যে বেশি সময় ন দিবা। আঁর হতা নয়, ইন্টারনেট মোবাইল যারা তৈরি গরিগি বিজ্ঞানী ইতারা হঅদ্দে, একজন স্বয়ংসম্পূর্ণ সুস্থ মস্তিষ্কর মানুষ এক সাপ্তায় 14 ঘন্টাত্তুন বেশি যদি ইন্টারনেট মোবাইলত সময় দে, আস্তে আস্তে ইবার ব্রেইন ইয়ান নষ্ট অই যাইবোই, অতি সত্বর ইবা মানসিক রুগিয়ে আক্রান্ত অইবো, নাউজুবিল্লাহ। ইন আঁর নয়, ডাক্তর অলর হতা, বিজ্ঞানী অলর হতা, যারা ইন বানাইয়ে ইতারার হতা। উগ্গুয়া মানুষ, স্বয়ংসম্পূর্ণ সুস্থ মানুষ যদি এক সাপ্তায় 14 ঘন্টাত্তুন বেশি যদি ইন্টারনেটত সময় দিয়ে দে অয়, মোবাইলত সময় দিয়ে দে অয়, আস্তে আস্তে ইবার ব্রেইন যিয়ান আছে ইয়ান কি অই যাইবোই? নষ্ট অই যাইবোই। এতল্লা বিগত দিনর ইন তওবা গরো, সামনর লাই এক্কান রুটিন গরো, কি গরিবান দে। এনে এরি দিয়া গরু না, যিক্কে মনে হয় ইক্কে দুঁরি গেলা, হনো আগামাথা কিছু নাই, ন গরিবা। এক্কান রুটিন গরো। হায়াত থাইতে হামত লাগো। আঁরার বোয়ালি সাব হুজুর রহমতুল্লাহ আলাইহি হইতো, ফোয়া বুড়া জোয়ান মঅতল্লাই ফোয়ান। অনে এই যে বাফরে দেখতে লাইগ্যোন দে, অনত্তুন মঅতর হতা স্মরণ ন আইয়ের দে। কিন্তু হাজার ঘটনা এন আছে দে, বাফে ফোয়ার লাশ হাঁদত লইয়েরে জানাজার মাঠত যায়। ইয়ানো মনত রাইক্কো। অনে এই যে দাদা অদ্দো দেইক্কোন দে, হদ্দে আঁই তো শহরে মরি গিয়ুম নে, মৌলবি হইলে অইবো নে, আঁর দাদা অদ্দো আছে আইজো। হাজার ঘটনা এন আছে দে, নাতির লাশ হাঁদত লইয়ে দাদা জানাজার মাঠত যার। নেই? এতল্লা বিগত দিনর ইন আল্লার হাঁছে তওবা গরো, সামনল্লা এক্কান উজ্জ্বল জীবন। চতুর্মুখে ইসলামর উগ্গুয়া জয়ধ্বনি ফুনা যার, বিশেষ গরি সিরিয়া এহন জয় অই গিয়ে মুসলমান অলর আন্ডারে। দামেস্ক, যেই ছোড মহিলা অয়, মাইয়াফোয়া অয়, ওই আল্লারে বিচার দিল, মনত আছে না? আঁই বেগ্গিন আল্লারে যে হই দিয়ুম। এই জালেম অলে কেন নির্যাতন গরি গেছে। ঈদর দিন সকালে একজন ছোট নিষ্পাপ শিশু ইহুদিত্তুন ফানি খুইজ্জে দে, মুখ ভরি পেশাব গরি দিয়ে। ঈদর দিন সকালে। ছোড ফোয়া ইবা গুজরি গুজরি হাঁদি হইয়ে দে, আঁই আল্লারে যাইয়েরে বেগ্গিন হই দিয়ুম। তাঁত্তু লাগেদ্দে আল্লারে যাইয়েরে হই দিয়ে, আল্লাহ ইতারারে এক্কা গরি সুযোগ দিল বুঝিবার লাই। আল্লাহ যিন সুযোগ দে জালেম অলরে, ইয়ান মনে ন গরি গিয়ে। হদ্দে আঁই যদি এরে জুলুম গরি না, এত্তর হারাফ অইলে আল্লাহ আঁরে এতবার সুযোগ কেনে দে? না, না, ইন আল্লার নিয়ম এইল্লা দে। আল্লাহ হদ্দে, فمهل الكافرين أمهلهم رويدا بمعنى أمهل। فمهل الكافرين أمهلهم رويدا। আসমায়ে আফআল। আল্লাহ হদ্দে কাফের অলরে ঢিল দিদ্দে, ইয়ানরে কাফের অলে মনে গরে দে। হদ্দে আঁরা যদি এত হারাফ অইলে আঁরা এদ্দুর সুযোগ ফাইতাম না। ন, আল্লাহ দয়ালু দে এতল্লাই তোরে বারবার সুযোগ দেদ্দে তওবা গরিবল্লাই, সতর্ক অইবল্লাই, সংশোধন অইবল্লাই। তুই যেঁত্তে আল্লার সুযোগ দিয়ে নি ইয়ানরে কি মনে গরি গিয়স? দুর্বলতা মনে গরি গিয়স। এবার আল্লাহ হদ্দে ঠিক আছে। হঠাৎ গরি এন ভাবে তোরে ধরি গিয়ুম দে, তুই যাইবার 5 মিনিট আগেও হই ন ফারিবি, তুই যাগই ফারিবি। 5 মিনিট আগেও হই ন ফারিবি। মানে মুহূর্তর ভিতর যাবি। এভাবে গরি আল্লাহ যুগে যুগে বেগ্গুনর ফতন ঘটাইয়ে। আল্লাহ আঁরা বেগ্গুনরে বিগত দিনত্তুন শিক্ষা লই সামনে এক্কান উজ্জ্বল জীবন, ইয়ানল্লা যুব সমাজর বেশি ভূমিকা থাকা ফরিবো। যুব সমাজর চারিত্রিক বেশি উন্নত অওয়া ফরিবো। যুব সমাজর চোখ ভিজা অওয়া ফরিবো। যুব সমাজ অলর আমল আখলাক আরো সুন্দর অওয়া ফরিবো। দেইবান ইনশাআল্লাহুল আজিজ, দেইবান ইনশাআল্লাহুল আজিজ। অদে আফগানর মতো, সিরিয়ার মতো এই দেশত খেলাফত আলা মিনহাজিন নুবুওয়া, আল্লাহর কোরআন এবং রসুলর সুন্নাহ দিয়েরে এই দেশ পরিচালনা অইবো ইনশাআল্লাহ। ইয়ানল্লাই আঁরাত্তুন শুধু দিনর মিছিল মিটিংর চাইতেও রাতিয়ার এক্কা চোখর ফানির অভ্যস্ত অওয়া ফরিবো। নইলে আল্লাহর সাহায্য ন আইবো। রাতিয়ার চোখর ফানি অভ্যস্ত অইবল্লাই, বিশেষ গরি যুব সমাজ যারা আছি, তারাত্তুন আরো আমলি আখলাকি অওয়া ফরিবো। আল্লাহ বেগ্গুনরে তৌফিক দান গরুক। আমিন সুম্মা আমিন। وآخر دعوانا أن الحمد لله رب العالمين. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. অনরা ন উইট্টোন, আজিয়ার মাহফিলর সম্মানিত প্রধান মুফাসসির, ও বউত বড় বুজুর্গ আলেম, বড় আলেম, শেষ রাতি উডি হাঁদে দে এইল্লা উগ্গুয়া আলেম। অনরা বেগ্গুন বইবেন, শেষ মুনাজাত গরি, হুজুরত্তুন দোয়া লই, হুজুরর আতত তওবা গরিয়েরে, তই ইনশাআল্লাহ অনরা যাইবেন। ঠিক আছে তো ইনশাআল্লাহ? এই যে যুব সমাজ অল একদিন এক্কান মাহফিল গরি গিয়ে, ইয়ান যদি